다시 앞으로 조금만 가주세요. 네. 겨드랑이 살짝만 벌려볼래요? 한번 내려놓으세요. 겨드랑이 완전 내려놓고 숨 한번 들이마실게요. 후. 어깨 살짝 회전. 자, 다시 겨드랑이 한번 벌려주세요. 숨 한번 내려놔보세요. 숨 한번 들이마실게요. 후. 여기 한번 들어서 올릴게요. 숨만 빼세요. 힘 빼세요. 살짝 들어갔습니다. 어깨 살짝 회전. 목도 조금 눌러주세요. 끝나시 오늘 교정은 여기까지 하겠습니다. 다시 앞으로 조금만 더 나옵시다. 자, 뒤통수 각지 먼저 한번 끼시고 한번 용순처럼 늘어나듯이 쭉 늘리시면 됩니다. 알겠죠? 안으로 살짝 조이고 그 자리 유지. 살짝 기대볼게요. 쭉 힘 뺄게요. 됐습니다. 어깨 살짝 해주나.